ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលោកតាតទៅនេះសូមអញ្ជើញតាមដានស្ដាប់នៅមេត្តាព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញពីរាជធានីភ្នំពេញនៃប្រទេសកម្ពុជានាងខ្ញុំហេងសេរីនិចរួមជាមួយសហការីសូមគោរពជម្រាបសួរលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃច័ន្ទ9រោចខែមីនាឆ្នាំវកអាទស័កពុទ្ធសករាជ2560ត្រូវនៅថ្ងៃទី20ខែកុម្ភៈគ្រិស្តសករាជ2017ជាកិច្ចដំបូងសូមអញ្ជើញលោកលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានលោកជួងជុងីដាក់ពាក្យសុំការពារក្តីឲ្យលោកកឹមសុខស្ថាបនិកផេក I Love Cambodia Hot News 2ថាតុលាការក៏ហៅរូបលោកគឺដើម្បីគម្រាមកំហែងនិងដាក់គំនាបមិនឲ្យបញ្ចេញមតិបកប្រឆាំងថាការធ្វើវិសោធនកម្មច្បាប់គណៈបកនយោបាយផ្ទុយនឹងរដ្ឋធម្មនុញ្ញអត្តបទចំណេះដឹងទូទៅស្ដីអំពីអង្គការជាណនាភាគទី20ចាស់សម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់នៅកិច្ចសំណួរដេញដោលស្ដីអំពីការធ្វើវិសោធនកម្មច្បាប់ស្ដីពីគណៈបកនយោបាយជាអរលោកអ្នកនាងជាទីមេត្រីលោកដាប់តតនេះនាងខ្ញុំសូមជូននៅព័ត៌មានលោកជួងជុងីដាក់ពាក្យសុំការពារក្តីឲ្យលោកកឹមសុខលោកពេជ្រវិស្នារាយការណ៍ជូននៅព័ត៌មាននេះមេធាវីមួយរូបដែលធ្លាប់ការពារក្តីឲ្យគណៈបកប្រឆាំងបានដាក់ពាក្យសុំស្នើការពារក្តីឲ្យលោកកឹមសុខនៅដើមសប្តាហ៍នេះក្រោយពីអ្នកវិភាគរូបនេះស្នើសុំឲ្យជួយការពារតាមផ្លូវច្បាប់អ្នកឃ្លាំមើលនឹងអត្ថាធិប្បាយបញ្ហាសង្គមលោកកឹមសុខដែលគេស្គាល់តាមរយៈការរិះគន់ចំណុចខ្វះខាតរដ្ឋាភិបាលត្រូវបានតុលាការសម្រេចឃុំខ្លួនបណ្ដោះអាសន្ននៅឯពន្ធនាគារព្រៃសរកាលពីថ្ងៃសុក្រទី17ខែកុម្ភៈកន្លងទៅបន្ទាប់ពីលោកបានចុះបំភ្លឺតាមបណ្ដឹងរបស់មេធាវីការពារក្តីឲ្យលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនលោកជុំចងីមេធាវីដែលបានការពារក្តីឲ្យលោកកឹមសុខបានឲ្យដឹងថាសំណើរបស់លោកកឹមសុខដែលស្នើឲ្យលោកការពារក្តីឲ្យនោះបានទទួលហើយនៅព្រឹកថ្ងៃច័ន្ទនេះលោកបន្តថានៅរសៀលថ្ងៃដដែលនេះលោកនឹងទៅជួបនឹងលោកកឹមសុខនៅពន្ធនាគារដើម្បីជជែកគ្នាពីសំណុំរឿងដែលមេធាវីរដ្ឋាភិបាលប្តឹងអ្នកវិភាគរូបនេះលោកថាដំណាក់កាលដំបូងត្រូវស្នើសុំឲ្យកូនក្តីរបស់លោកនៅក្រៅឃុំបណ្ដោះអាសន្នសិនដោយលោកថាកូនក្តីមានសិទ្ធិការពារខ្លួនតាមផ្លូវច្បាប់កាលពីថ្ងៃទី16កុម្ភៈនេះលោកកឹមសុខបានដាក់ពាក្យសុំពន្យារពេលចូលទៅបំភ្លឺនៅតុលាការតាមដីកាកោះបង្គាប់ដោយថាមិនទាន់មានមេធាវីការពារក្តីប៉ុន្តែចៅក្រមស៊ើបសួរនៅសាលាដំបងរាជធានីភ្នំពេញលោកសៀងសុកបានសម្រេចច្រានចោលសំណើនោះកាលពីពេលថ្មីៗនេះលោកគីតិចមេធាវីការពារក្តីឲ្យលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានប្តឹងលោកកឹមសុខពីសំណុំរឿងទី1ប្តឹងលោកកឹមសុខថាបានអត្ថាធិប្បាយចោទប្រកាន់គណៈបកប្រជាជនកម្ពុជាថាជាឃាតករសម្លាប់លោកបណ្ឌិតកែមលីដោយមិនមានមូលដ្ឋាននិងទាមទារជំងឺចិត្ត $500,000បណ្ដឹងមួយករណីទៀតលោកកឹមសុខបានចោទរដ្ឋាភិបាលថាជាអ្នករៀបចំប្រព័ន្ធមួយដើម្បីសម្លាប់មនុស្សហើយរកឃាតករមិនឃើញហើយបានទាមទារប្រាក់សំណងចំនួន10លានរៀលផងដែរបើតាមប្រសង់បុតបន្ទិញតឡាកាបានចោទលោកកឹមសុខចំនួន2បទល្មើសរួមមានបទញុះញង់ឲ្យប្រព្រឹត្តបទឧក្រិដ្ឋជាអាតនិងបទបរិហាកេរ្តិ៍ជាសាធារណៈដោយបញ្ជូនទៅឃុំខ្លួនបណ្ដោះអាសន្ននៅឯពន្ធនាគារបន្ទាប់ពីតឡាកាបញ្ចប់ការស៊ើបសួររួចខ្ញុំពេជ្រវាសនាវិទ្យុខ្មែរប៉ុស KPR ភ្នំពេញ
ถ้าปนักเพกอาลับแคมโบเดียฮอตยูปีถ้าตุลาการก็หารูปโลกคือดำใบกุมเรียมกุมหายหนึ่งดักกุมเนียดมันเอาบัญชีมาเตะโลกชมกุมตรีรีกาจูนปอร์เมนีสกังมาชนกันนับปะสังคุชิตมันเนี้ยบ้านเกกลวนเจงปีประเทศกัมพูชีกาปีสัปดาห์มุนบนต๊ะปีเมียนในกาขอให้อโจนโมตลาการีจันีพนมเพ็งนำใบบำพลื้อเปียปอนนำปีบัดเจ้าหนุ่ยยงอ่อยเมียนกาหรืออังกาปีชนามปีปอนดับใบนำมาริคนตาปีบ้านนครบันไดสังกุมระบอกลุ้นอ่อยเมียนชมูฮาไอเล็บคอมดี้ฮอตนิวปีให้คณะบัตรประชังในสังกุมซีเวิร์จัดตกทานในจีก้าบำพัดบำไพขนงกาสำได้มาเต้นเปรย์จัดบอชนาทลูกโอนวันสะอายุบำไพปรามชนะชีสกรรมมาจนคณะปะสังกุจิตบ้านจะจันบีประเทศกัมพูชีกาปีทั้งที่ดับประมวยขายกุมเพะกล้วยปีตุลากาบานเหมือนจุ้นในกาอ้อยมาได้ระบอบโลกกาปีทั้งที่สามสมวยขายแมกราชนำปีบอลดับประปีลูกโอนวันสะบานปราบเนศาปอร์มิ้นตามระยะสายอิเล็กทรอนิกส์ทากาก่อหายนี้บ่มน้องคือดับใบดักกลมนิ้วลูกโลกมันอ้อยบันเจงมาเตะหนึ่งจัดตกท้าชีกากรมเรียมกลมให้หายการรถกิจครูระบอบโลกต้อยสามเหมือนมิ้นจมเรือเลือประปอนตุลากาในกัมพูชีตัวชีอย่างนี้ก็ได้โลกบรรจัตทางโลกดับบรรทอนที่คนเลยจมนักอาวิจมีนระบบรถทาปิบ้านปีกลายประเทศให้นั่งตลอดมอการบุญไว้ในเปนามินกาปลาดมเมดังนอมทำไมขนงในกาจอดไงที่ดับขายแมกระจ้าฮาตเลคาดอยจ่ายกรอมเสริมสู้สลาดโมริธนีพนมเป้งลุกเย็นสารื้นบ้านมังกรไปชมโอนวันสะเพชรปลอยยุมาภัยปรามชนะเมียนตีลมเนยไปจากบ้านเนยภูมิตัวตี้สังกัดกระบายเรียกกรองเสียมเรียบแขกเสียมเรียบอาโจตการสลาดโมริธนีพนมเป้งในจอนดีปรามเนยทักทีดับปรามปีใครก็แพ้ชนะปีปอนดับปรามปีวิลเลียมมอมประบายประดับใบสะสู้ปีดำนาเรืองยุ่งยงไอเมียนการเรืออังประพฤติในริทนีพนมเป้งกาปีขายใส่ห้าชนามปีปอนดับใบต่อชนามปีปอนดับประมวยตาเมตราบัวรอยกายสประมวยในกรัมปรุมตอนขนมในกาบัญเจธาบานเคยในกาสันในทานบังจูนสมนมเรืองเอาเสือบสัวชดไทยที่ประมวยกันยาชนามปีปอนดับประมวยว่าอายกาออมสลาดโบริทนีพนมเป้งจอดประกันชมโอนวันสะลูกโอนวันสะบานคอมโทรคณะปะสกุชิตตั้งปีชนามปีปอนดับใบมกนั่งมันโจรมการโฆษณาปะเปิดบอชนาทปฏิกรรมเตรียมตีบอชนาทลังวิ้งเจ้าเตอร์ไปเดินพรมได้หนึ่งครอบโจรมเวทกาคณะปะในพนมเปิ้ลในตามบรรดาแขกพองได้เนี่ยน้องเปียกคณะปะสังกุชิตลูกยมสุวรรณทลายท้าจำนัดการระบตลาการในเปนี้ก็คำปองเฟอร์ออยปารีกะนโยบายกันแต่อาบอัวลูกบนตอทารถทับิบากูยกมาเตริกลระบบประชีพรอดมองปิจารณาเฟอร์กาไกลลำอ้อชี้เชียงกลมเรียบกลมไฮหนึ่งมามัสมาระใดเนี่ยบรรจงมาเตปรุกามบุชีประการระบบลทธิประชีธปไตเนี่ยน้องปีกคณะปะประชีจนลูกศกไอซานทลายท้ารถทับิบาเหมือนบ้านกีบสังกัดจนนาเตการนาบกโกนุเหมือนบ้านประเปิดบอดละมือได้นางอายตัวขอเจอจำปวงมุกชั่วในยุคปฏิบัติคอมเฟรไดจีองกาคลอมเมกาบอชนาในการบุชีลูกโกลปัญญาสำนักการพลุบรามท้าลูกบารมสถานอภิปัจจุบันนี้ด้านไอ้เฟอร์ไอ้ปะปัวดอลแบบน่ากาบอชนาทขัดเจ็ดหมอกดอลก็ได้มนตรีนึกสังมาจนกันหน้าปะประชันเตอร์บานตุลาการก็ให้ชื่อบรรทบบรรทบลูกไลน์ทาร์ตาบิบาลคู่บงกอปริยากาฮอลล์อ๋อทำไมไอ้กาบอชนาทนี่ไปขังมุกปรปเตอร์ดอลรุ่นลู่นึกสอบตามโกลกาสในปีสัตว์มนุษย์ได้กัมพูชีตัวตัวโยกการผิดจองชนะปีบอลนับประมุ่ยจนนุยการระบอบโลกซ้อมแรงซีปีรุกทั้งบานสลาดมงริจดีพนมเป็นกับโตดอยกับบางมุกได้ดักปุ่นตเนียกีหรือยาเปย์ปรามชนะเพื่อปอนเรื่องพอนเลอร์บนไลน์สังคมเฟซบุ๊กดอยชอตใบบัตรละมือคือบอดซอมกุมเนตคลายไอกระซาซาธิรณะข้าปลาปลาไอกระซาซาธิรณะคลายนั่งบอดยุ่งยงบังค้อยมีนพิบวกวัวทุนโกดอซอนติดสอกสังคมทำไมนี้ลูกใจวิสนาใจสังคารโรมกปีโกตาคณะปะประชังในกรงปอยแปดรัฐบาลคมขลุ่นตัดหยดไล่ปีคณีดอยซาสลาดมงริทนีพนมปิงตุลาการขายบันทีมินใจเพื่อปอนนั่งบอดจอดประกันการยุ่งยงเอามีนอำเภอหังสานั่งคลายเหล็กสาธิรณะสละไปได้เนี่ยวีเพียนั่งตามนามประกาศสังคมโลกกิมซอกรัฐบาลตลาการคงครูนได้ปีบอดยุ่งยงนั่งบอดเรฮาเกปะการอำนาจจุ่มวิ่งการในกิจกรรมเลือดลูกบันไดการเลยสังคมสิเวอร์หลายตามด้านการบอชนาทจัดตกท้าการควอดครูนี้นั่งถอยปะปอดอลปาริยาการมันล้อมุ่งการบอชนาทได้ประพฤติในบนมันขายขังมุกนี้ยมชมกุมตรีวิชุกไม่ปอกเคพีออริกาปรีชนีพนมปิงปะประชังท้าการทเววิสาตนาการฉบับคณะปะนโยบายตัวหนึ่งรัฐธรรมนูญลูกศกสารจุมรีบจูนนปอร์เมนีปะประชังบานมันเช็ดจุมโหท้ามูลหายได้ดำนางรีระบกลวนมันโจประจุมสพีดำใบไก่ฉบับคณะปะนโยบายตามก้าสนาระบกปะการดำนานุโดยท่ากายกายฉบับนู้หนึ่งมังก้อยใบบะชีตตัวหนึ่งรถทอมนุนรถทอมนุนบานใจท่ากัมพูชีอนุวัตนโยบายประชาธิปไตยเสรีปหุปะปนใต้กรมในตามนามสังคมหนึ่งเนตนโยบายจีจราจัดตกฉบับนี้ท่านวมเอากัมพูชีตระรบไอกระปะ
ในทั้งไงที่มาเผยข่ายกลุ่มแพร่นี้รัฐสภีบานบางเกิดประชุมเป็นอังดามใบปีนนึกหนึ่งอนุมัติเตลือสิกได้สนาวิศวะตระหนักกรรมฉบับคณะปัจจุบันดาสนาล่างดาวลูกนิยุรมันเตรฮุนไซน์ปนใต้เมียนตาดำนางรีปะประชีจนกรรมประชีฮอกสประมวยรูปโจประชุมขนงจำนำสมาชิกสภีสรบจำนวนเมื่อร้อยมาเผยใบรูปมนไงในการประชุมเป็นอังนี้คณะปะสงครูชีบานเจนสิกได้ทลายการมวยเลือกหลังท้ามูลให้ดาดำนางรีระบกลุ้นมันโจร่วมอนุมัติสิกได้สนาฉบับนี้ปะประชังทาคลำซาฉบับทำไมนี้บังก้อยใบบะจีดยางทนทงอพตุยหนึ่งโกลกาประชีตะปไตสไรปหุปะพตุยหนึ่งชันเตะประชีปรอดขมายหนึ่งทาทเวลางดอยปริญญาปริญญาลหอยอาจโยกหมกปราประดับใบกีบสังกัดนึ่งบําพลานกนาปะจีกู้ประเจงจำนายอัตยตะประทีนกนาปะสงครูจีโลซอมรังสีได้ล้อมปวดดอยบันดังปีกนาปะการนาจหนึ่งกับปุ้งเนรเตคลุ่นในกราบเตนูบานปราบันดานสงกุมริกุลทนทนท้าฉบับในปฏิกรรมปีชีสับไงคือตะตายลางดอยรถสับพีติงมูงตามบัญชีระบาดจนปลายกาดอยเหมือนมีนกาจุดเจจุดพิษสาขณิตรำตรึงระวิ่งมาเตะพิจารณงมาเตะพิจัดหาฉบับนี้คือกรอนตายดำใบปึงเรื่องอำนาจปลายกาหนึ่งกาพีพอลประยาวในกรมมวยกระดับโต๊ดได้เกณฑ์ประวันพอลประยาวจีดหนึ่งพอลประยาวเรียกจิตตุเตอร์จำนายแนวนองปีรถสพีลงเลงเป็นลงมีประสาทาฉบับนี้บานใจจิกาประยับหารถสพีหนึ่งมันจุนเตอร์ประสพีในทั้งให้ดอกได้ในผ่องได้จมพู่อวัตมีนรบกนาปะประชังขนมก้าประจุมานามัดนี้ลงเลงเป็นลงบานจัดตกท้าคณะปะนี้มีเจตนาขนมก้าสันตินีจมุ้ยคณะปะการนาจหนึ่งบังการปฏิกาดำไม่จำนายในโยบายระบกลุ่นสำหรับในยุปฏิบัติองค์การคลอมเมืองกาบอชนาทหากัดทักคอมเฟลลูกกลปัญญาเลือกหลังท้าฉบับทำไมนี้บานดักสมพิษเลือกคณะปะประชังกันแต่ครั้งปีสุดเฟื่องนโยบายได้ดมลาพีบตามใบประชีตปไตยลูกบังฮานปีกาปรุยบรมท้าการในนี้นำมกอพอลปักปวลดอลพีบตรมเตยนิกาบอชนาวดิเป็กขังมุกกาปิดง่ายตีดับปรมปีกายกมเพะสมปอนกำนายตำรงกาบอชนาวหนึ่งกรมองกาสังคมสิเวลบ้านเจนสกเลทลายการุ่มสนารถสพีปอาอนุมัติสกเลสนาฉบับนี้ดอยบังฮั่นกาปรุยบรมท้าการอ้อยอำนาจเจอกระทรวงมหาดไทยบัญชบหรือพระอาสกรรมอภิคณะปะได้ประกุดประเจงอาจฝืออ้อยการวัดฉบับแบบนี้มันตรมตรึหนึ่งกรมสมพิธนโยบายดอยท่าใจกรมนงมตรีตลาการมวยจำนวนชีสมาชิกคณะปะกันอำนาจดำนั่งเรียเซียนดำใบสิทธิ์มนุษย์กบาลริกุลสกเลสนาทั่ววิสาตนากรรมสกเลพิคณะปะนโยบายในกัมพูชีนิท้าการอนุมัติฉบับนี้อาจหนังเชื่อสัญญาดอลมรณะพิบดอลประเชียตปไตในกัมพูชีหายทาวีกุมปุ้งรุนจานประเทศกัมพูชีเตยเชียคณะปะแต่มวยหนึ่งทเวอิบัดบังแตงสร้องหนึ่งพิบสำหรับฉบับในกาบอชนาวประหะประหะคณีได้สมาชิกสภีสหรัฐอเมริกหนึ่งชื่อสหประเทศในกรมสภีดำนางรีตัวตู้บรรทุกประเทศกัมพูชีโลกอัลเลนโลเวนทอลบานประเทศกัมตอบแต่หนึ่งกลุ่มร่วมวิสาหกิจกรรมฉบับสไลปีคณะปะนโยบายท้าฉบับนี้หนึ่งบางสุดอรทับิบาลมีอำนาจการแต่คลางลางขนมก้าเรียเรียงปักนโยบายเดตัยมันเอาทเวนโยบายโลกท่าเปฉบับในตรบาลอนุมัติวิจิกรุธนาโมยดาวประเชียตะปไตในกัมพูชีเนไอเกเตวิจิสานโยบายในอภิบาลกัจโลกบรรดาจันวิบอลบานบางฮันตุสนะเลบานายสังคุมท้ากัมพูชีไทยนี้เพียบอายุติทวสังคุมกั้นแต่ริทมทวัดในเปิลดายเนกการอำนาจปราประหารสภีดำใบเรียบจำฉบับนั่งตุลาการดำใบกัดใดบำราพอลประหยัดคลุนขย่มสกสารบรรจุหมายป๊อกเคพีออริกาปีพนมเปญสำหรับบรรจุหมายป๊อกลูกเนี้ยนั่งดังปีประกาศทำไมทำไมสไตล์ปีตัวสนะยูวิชนสังคมนั่งนโยบายในกัมพูชีจะปอร์เมนได้เรียบเรียงน้าวเนียงชมเนียเป็นนี้ส่งจับตะตรมปนแน่จะอารมณ์เนี่ยนี้จิตติมิตรเลยลบดับต่อตอนนี้เนียงชมส่งจูนในอัตบัตชมแดงตูเตอร์สได้อัมปีองกาจีโนนาพิตีมาเพยตาองกาจีโนนาขนงระยะเป้ใบชั้นน้ำบรมใบค้ามาภายไงขนงระบบองกา
มินขมายนาสกอลท้าตาองกาจีนนาเตองกาขมินรูเรียงโดยขมอยปริบิซาเจเปล่าใบก้อยังอาจกำบังอาชนายประดัดกรมเจ้าอาคลาดเตจิกรมปฏิวัติอาชนายกระไลปุกขมายกระห้องดาบังกาดาวคิวสัมพรอาคลาดเตจิเขตก็ดอกโคเคอร์อาบังว่าโคกบาลขมายสังมวยนกโกเอาเมียนสับผิวงงัดอันตกะดาวก้าโยบานเตรมแต่สมานสมานตายปนอสมใบตายสำหรับเซฮานุก็ลงยูจรล้อมอย่างทุ่นจริงทุ่นเมื่อจ่อในไงตีปีคาเมซาชนามวยป้อมประมูลรอยเจ็ดสประมวยลูกทลายจีพิสาบารังสาสาออกก้นองกาอนามักโดยมีสิกได้จีอาธาปูอักบอสบานเฟอร์ตกบกมันเลงนางประมาทกัดตีนดอรูขยมพร้อมแตงประติงประตงขยมเอาทะเลเจ้าตะขนมผู้จร้อมในเพียบอำมาตย์ระบอบปูเวียขยมมีนอมนอออกก้นจีเพ็กชบพีบดอลอัลโลวีระบุรอสวีระนิรีในองกาปะเดวอดแตงนูนาดัดบานลบเลี้ยงรูขยมไอรุจจะพอดปีผู้จรอมนี่หายดัดเฟอร์ขยมมีนิเตสัมปตินเวงจำพวกมกประวัติศาสตร์ดิฉันเนสสำได้เซฮานุบันได้ครวนอาจารย์บ้าองกาดันนักเตอร์กัวอินขมาจิกรายแลนลูกประเทศกัมพูชีมีนกับไอสูบัวเนอออสอบอคือประเทศขมายบานสำเร็จเป็นลักษณะสรบจับอันตรจิตโดยสนาประหอจีสถาโปสรับแต่องกาจังบัญชีเอาสำเร็จประโมประหริจบทแดงอ๋อเฟอร์มีตุพุ่มนิวัตโจสรกขมายเวงลูกประหริจบทแดงลายนุโจได้รัฐนิพนมเป็นจุบจุมคณีสลายใบหายองกาก็จังบัญชีบำบายประหริจบทเอาแต่เฟอร์การวยแดงบังคอมโดยประชีจนตูเต้แดงประเทศได้ดูชนะดูชนะประหริจบทก็บานสลับอ๋อจิจารองกาจังบัญชีบังคอมเอาสำดัดเซฮานุเธอเปี้ยสมเลียแหลงเจนปีมกดำไนประมุกรอดขมายขนองคายมีเนียชนำมวยป้อนประบวนรอยจะสับประมวยสำนวนสวทาหายโดยมดเด็กบานเจอองก้ามันสำหรับไซฮานุองก้าเรศาสำดัดไซฮานุตกเธอจีน้อยดำใบแต่เตี้ยประจีจุนขมายดานเนสนายห้าสำดัดเออต่อตะตีดจำง้าระบาบอระเตะนีเนียจำปูวัตมิ้นในองก้าองก้ากระลอกเลงเซิร์ดดับแผงเงียตูดนีเนียมีนแผงเงียตูดอาตัยตะสหภาพสังคมนิยมสวีทจิดามในไทยติดดับประมูลคายเมษาเป็นลงี้ฐานตู้อาตัยตะสหภาพสวีทบานชูพระมุ้ยจอบหนังมอดทวีสอเซอสอบารังทมทมมีนสิกได้จีอาธายืนสังคมนิยมจีมัดจีบองปอนจีมัดอันเจิ้งมักจูบจมบองปอนยืนยืนจำมัดเนตีนี้คือขนมสานตูดสมมัดนอมแนเจนิเยพิสาบารังมกจีมวยพองเนเปได้ดำนางองกาหมกดอลปุ่นนี้มันใจระวอลอาเปอร์นังเมื่อพระเนมอดทวีระบ้องสานตูดีเตแต่ดำนางระบององกาใบจีเกตไกกำเพลิงเบซายเซฟดาจีกำเพลิงบานได้ซาจุมนวยระบออาไตตะสหพิมสวีตนีไอบานจำสาวดำใบบักทวีอ้อยบานตอนเจ็ดเปโจตะดอสสานตูดมีนมนุประบุญเนะใส่ใบเนะปุ่นนี้ก็จับแง่เงียตูดแตงอนุจองสลับเซจหายบันดาตะการบรรทบใบเปิดบางตูตะเกาะล้างเคยมีนปองม้อนในขนมนุดำนางองกาโยมหมกบอกเจ้าในจมูกมกแหน่จอบจมน้องพร้อมแตงสไดบรรโตธาในขนมระบบสังคมนิยมดาวปิดประกอบหนึ่งดาวเจนจ้าระบบองกาเกมันหกบำพลายปองม้อนอย่างนิเตเกตระแต่โยกเวทตะพยอสันรวยโยกเมม้อนมกใจขณีหกแง่เงียตูดอาตัยตะสหพิมสวีทจีสังคมนิยมเรียมจบองดอกคลางปุกไก่เลือโลกเฟอร์ในเลงลองดอกโยตามกายวิกาคละๆก่อนนักท่าเอาองกาจังเฟอร์กาซาเรนิยมเตดังแง่เงี้ยจบจำนองแต่งอ๊อกกระวีกบาลดอนหมอกปีมันยลเนินนี้ได้เก้จังนิเยปัญยลแต่เก้นักนงเจ็ดท้าสังคมนิยมระบบองกาสไอเกนี้ประหัตจิตประยอดหนึ่งเฟอร์อาวินีหันหาวติดดังกรอนตามิ้นนงกาสมัยตายมันดังทาเกจังเฟอร์ใบตาองกาจีโนนาเตอร์จับปีทไงตีมาภัยขายกุมเพะดอลทไงตีประมวยขายเมษาชนะมวยป้อนประบุรอยจัดสับประมวยมีนแกงเงตุ๊ดจีดซอยไอซ์ชูมัวกะบิดมีนเอากาบานเตอร์ตุสนาเกตระบบสังคมนิยมจำไรระบบองกาลูกเฟอร์อธิบายท่าปะเดบอดขมายไดมินชูมัวองกาอนามักจีเมดักน้อมกูเอาจำไรเอาจ่าคือพลายปีปะเดวอดในประเทศมหาอำนาจนี้นี้โดยจีประเทศจันหรืออัตัยตั้งสหพิมพ์สวีดจีดามชไงนะคือการบำเพ็ญคติบำเพ็ญคติยังเอาไปพบโลกเหยียบอ้าในอำเภอคูเคอร์กับสำลับดามีนเพียบปูเปี๊ยหอกันโจ้โดยพนมเพลิงโลกมีนการช่างสันชาลปรุริขมาจีเนการปลดศาสนาดานมันเห็นแตงสำลับซัดมวยพ้องตาหายไว้บานจีมีนการกับสำลับอย่างรงเกลียบแบบนี้แนสได้โรหลังเป๊กเฉียดบารัง
มีประเจียกามาผิบาลจอนกู้ระบักมากระห้องชมูมัดซูงสีคืนบานตัวตัวเตโรนกรรมยางทงนปีสำนาระบบองกาเนสไลนี้บานอาหางเฟอร์จิสะไซจัมปัวอัมเปอร์โคเคอร์ระบบระบบนี้เนสไลไทม์จากบานเซอธิบายยางปืนสดาเนื้อขนมไอกระซ่าระบบกอดติดพองจีสิกได้สรบเต๋อเนสไลเซบันเจธาองกาจีบไอซัดอาโจสันทัดขนมบุโกนะได้หลบโลนอำนาจหรือซีโจกาบาใบสายนุโจสันทัดขนมบุโกนาหายบุโกนุเพลิดอ๋อเนื้อหมายเออประปนโกนยีดเม็ดจีปิเซจีระบอกลวนตัวอย่างโดยเรื่องมัดสูงสุดขืนประใดระบอกลูกใส่สับได้เฟอร์เตโรนกรรมเลอประปนโกนระบอกลวนเนสไลบานบัญเจติธาสมใบตายธนาเนสไลจีเพริยีระบอกกามาผิบ้าจนขบูพองเนสไลตัวตัวเตโรนกรรมยางเวตเนียโรคปีสะเซมันบานพองจอตมรอบดาวประจีจนขมีดบนสะหรือเงี้ยไว้นังเกนุตาเตอร์รองตุกจีนี้ปนมาดองตะติดเนสไลบานดมอนธากูออยอาโซเนสได้ช่วยประเทศเรื่องนี้นะหายเนติบัญจบเนสไลเฟอร์สมโนมวยดาธาตาโนนาจีอังกากำนัดรัฐพิบาติงมงกัมพูชีประจีธปไตยทงไงติดดับรัมปีเมษาชนะมวยป้อนประบุรอยเจ็ดสปรัมองกาตัวตัวเจจุมเนียหาโจมกลุกลอยประเทศกัมพูชีพลิมจีดับบงองกาจราแต่กบ้าขมายกระห้องนันเนกาขมายปีกรมกรมตีมวยคือจีปะขมายกระห้องระบาลูกคิวสมพรกรมตีปีคือจีอัตยตะเจ้าดาลองกาไกชนายจีกรมขมายกระห้องได้นันกรมตีเบยจีกรมคิดตะกออัดกำบังได้เรียกไม้มันสกอธาจีจิตสหวัยตีคิดตะกอแต่งใบกรมนี้อนุวัตตามบัญชีระบอบองกาสำหรับประจีเรียกไม้สโลตร้องจีปิเซ่เนจเจดังได้ขมิ้นจำนวนจุ่มเรียวัยตีสำหรับขนมระยะเปดับไข่เนจเจดังสลับจิตอ่อเนจได้มันต้อนดอลเวนสลับคลายบาสบาสมันเห็นกำไรเติบองกาบัญชีอัตยตะขมายวิดมิงคือจีสมาชิกปะประจีจนปะได้บอดขมายองกาจัดแต่งจีสระจีประเทศสหกอจีกนาดัมบอนนังจีดัมนางเรียรวยมันล่ำปลายี่ห้อขมายกระห้องต่อตติดได้มีนจีอุติหอเนื้อท้ายตีมาภัยคายมีเนียชนะมวยป้อนประบุรอยจิตสประมวยจีทไงเจริญดัมนางเรียองกาอนามักเจนเป็นจีอ้อยหายประจีโปรตังอ้อเนื้อสหกอลุจีมอ้อยมักจูบจุ้มเนื้อกองลิบใบพุงเปรย์สไฟขังเล็กลุจูบจุ้มจีจานปอนเนะหายมีดำน้ำระบอองกาจบหมกปิถนาเลือเชนเป็นจีแตงบังคอมเอาประจีจุนขมายแตงอ้อเลือกได้โยพร้อมจัดตังมดมูลสมบัติหาตาปานจีดำนางเรียกในดำบอนตีมวยตาปานมีหมกดำนายมวยเตี้ยคือกันหน้าดำบอนตีมวยองกระพริบจีมวยมดรูย้ำหาตาเก่าลูกเม็ดดำนางเรียกรวยสลายใบหายเกก็ประกาศบังการรัฐาภิบาติงมงมวยในทนายตีดับบุญขายเมษาชนะมวยป้อนประบุรอยจะสประมวยคือมูลชนามโกดกลายทั้งไงได้องการลุกลอยเรียตบ้าประเทศกัมพูชีกลายปีนู้เกมีนบังการคณะกรรมการประมวยได้เนื้ออมอนุประเทศตัวตัวคอตรายภายในเศรษฐกิจกสิกรรมอุตสาหกรรมจำกากระสูปีนจิกรรมแกมินีกุ้มนังธรรมปอลรีไอคณะกรรมการแตงนู้มีนสมาชิกจำนวนประมาณจะอัตบัตจำแนกดังตัวเต๋อดาวลงในนี้เติมแต่บางสดับเนี่ยเป็นนี้ส่งสละตตรมิสันเนี่ยไกส์ไอเนี่ยชมดังเลือกยกในผีบรรทอหมกจำเรียบจู้จีบรรทอตีดดิฉันเน้ส่งอารมณ์ในนี้กันแย่รงจำสดับกับใบคานวิจุกมาป้องส่งจูนกัดสัมผีจะสำหรับจงมาจับในการไปทิพย์ซ้ายระบบวิชุกมาปอนีทไงนี้ลงในนี้นำมาสดับหนึ่งกิจสำนวนในดาวส์ในอัมพีการเฝ้าวิสาตนากรรมฉบับในปีคณะปะนโยบายจะสำหรับกิจสำนวนนี้ส่วนในดาวในโลกสวรรค์ที่ตะการโลกบันเทิงที่ดิฉันส่งอารมณ์ในนี้กันแย่ตามดาวสดับโดยต่อเติมขยมบาลสวรรค์ที่ส่งจมรีบสู้ปริมาณสดับวิชุกมาปอแต่งขนมนกไกรโปรตีนอ้อจิตติเมตรัยบานสำหรับกิจสนุนแรงดาวน์ในทางไหนนี้วิชุคมาโปโซมเลือกยกประเทศบอดมุ้ยเตะตรงตนังกาทเววิสาตนากรรมฉบับเมตราสายสับใบนั้นสดใดปีคณะปะนโยบายบานวิคมันระบายยืนคือโลกบรรดาเฮริทีเพื่อมาจิตติเมตรัยโลกบรรดาเฮริทีคือเกี่ยนเนี่ยวิเพียฉบับหนึ่งสังคมในประเทศกัมพูชีจีนบอกโซมจีนเรียบสู้ลงดัดบานลูกนัดเคยทานในทางไอจันนี้รอดสุพีในกัมพูชีนั่งบานก็ประชุมวิสามัญ
ดับใบทเววิสาตนากรรมฉบับเมตราทีสายสับใบแต่ตรงตนึงคณะปะนโยบายนั่งให้ในไทยได้คือคณะปะสังครูจิตคือบานเทอเปะฮิกามันโจรวมจุ่มดับใบทเวกาอนามัติฉบับนุตีให้จังดังทาตากาได้คณะปะสังครูจิตเทอเปะฮิการมาลองให้มาลองตีแต่ตรงตนึงการสำหรับฉบับใส่ใส่เอกใดทาตาลุ่มและมือเคยแบบนั้นได้หนึ่งเป็นที่บ้านบ้านขอเป็นสารยมในการงานเชิงมนในการคอยตอบในการดูดีตรงคอยตรงประเทศนาที่รับส่งของมันตรงกระดกบอลที่มีชิ้นงานยังตรงในการปฏิบัติที่ถูกต้องในกรงปฏิญญาการนี้ว่าเอาไว้ได้ขณะนั้นตรงที่เชื่อยมกบาลมันคอยมีทุกปัจจัยการมันโจรุตรงการอาณาจักรหนึ่งของประชุมที่สำคัญเราคงเพียงในที่ใดที่ประเทศนี้จำติดกันเลยจงกระทาจำได้ไหมโต๊ะไปกระดับตักของพิธีมันโจรก็เอาก่อนในใจรับสัมผัสทางเสียงพิมพ์กระดับตักเป็นที่จุดใดที่ของผมมีวัตถุมีการทำงานนั้นกระทาที่นั่นแต่ช่วยบ้างที่นั่นแต่อาจจะหมัดบ้างสู้ทางเจ้าแค่แต่ไปบอสัมผัสมาโดยมาไปไปรูปอัดวัตถุมีทางสตรามรูปมีวัตถุมีแต่หกสับของใบแค่แต่ไม่บางแค่การมาแปลที่หนึ่งคราวที่ที่สามคุยกันนั่งหลับที่จิตใจได้ที่ในจิตนี้ยืนเจ้าอย่างมอเตอร์เจนไปเนี้ยหายก็จมทรงทวีการอธิบายจิตนิพนธ์เบาบางจนมันจิตทำไมแต่ลงในคราวที่ก็สต๊อปปัญญาแต่ก็ตัดลงที่มันใจริษกาก็สต๊อปปัญญาตรงอย่างแต่ฟังท่องได้ได้ที่จิตจิตทำไมบานยืนบานเชื่อบานดังจิตมาหากต้องการอนุมัติความเป็นตัวดินพอประโยชน์ต้องคุมจิตหมายปัญญาคอยต้องอนุมัติความได้ดีบริษัทที่อ่านว่าต้องมีบอกกันนะจะเพียงจำนวนหาสตรามรูปในคณะปั่นประช่างหาแต่คณะปั่นสองคือจิตเพียงชมจะเบียดชุนจำนวนที่มุ้ยคือตัวบใบคณะปั่นสองคือจิตสามารถจะรับสตีดังหาสตรามรูปหนึ่งมันจะรวมอนุมัติมากในปีวิสาสนกรรมคณะปฏิยุบายในปีตรนิสนักองค์ประชุมวิสามันกระทำก็เนื่องแต่เพียงคณะปฏิการนั้นกินได้แต่การมัดปากบางต่อไปยึดแต่แค่แต่ไปโดยมูลแค่เรื่องนี้ต้องมองคนจำนวนจิตทำไมอับคายทุกการพิจารณาจะออกดีอับคายเอาไปดึงสมรู้จะให้ก่อจะมาแต่มีอย่างที่กระทรวงเรียนที่กรุงปารีสอย่างมีอัตมัดปากปัจจุบันเนี่ยมันจำเรื่องจุดอ่ะจำปีจำเรื่องเมตราในคงรักษาต่อมึงจะพูดการกายแปลปีจำในปีจำในมหาสมุทรมวยใครจะมีเมียนพ่อพยาเราไปคลาดเราคงจิตกรรมทีใครมีเมียนพ่อความร้ายพ่อพยาเราไปคลาดเราความร้ายเราสมองบทที่สุดท้ายในกองอาบอสอบยังไงดีใครจะมีเมียนพ่อพยาเราไปคลาดเราขึ้นลมจิตใจอย่างมุ้งต้องเชื่อจึงอย่างมุ้งอันนั้นส่งบอกองค์จิตใจพิการตาบานอย่างมีกาอย่างมีสักปัญญวันสักปัญญาไปถึงอ้อมีตาตามให้จำเนื้ออัตมาชักเอาไว้ดึงสังขารเลื่อนจึงองค์ของแท้ไม่จีวิญก็มีการทับปอดที่การยีจอมยีได้รออ้อยรอโอนมือจุดนู้นกระทาโยงอธิบายเพื่อเอามีการจำเนื้อโดยการนับการนับนายที่หนึ่งที่สี่เพื่อทักโยงนั้นอาจบำบัดสมบัติและคิดจะยืนหรือที่ที่ไปทักโยงนั้นอาจคือการตายท่าโจประกันจะลือลูกซองแบบซีนั้นแต่ทางประกันแบบคิดบอกว่านั้นทีวีมันต้องมาทองแบบคิดทักเงินนั้นหรือยืนคาดต้องคิดบอกล้วนตายให้จมดีตูนนั้นค่ะยอมเอาเงินนั้นค่ะแล้วคุยบาดแผลให้โดยใช้คีบีปีออกอย่างนี้ยืนจำเป็นนึกมือจะไหลก่อแต่ออกนี่กลายมาทำพ่อแป้งต้องคิดจูงทางแก่ในเรื่องนี้ที่อาตมาชักรับสตีสไนนิสในปีต่อสนักการ์มชมาในปีกนักปัตติยูบานปีใต้แต่กีทูบานปีใต้แต่อัตมัดบานตัวใบอักวัตเมียนห้าสตรามรูปสักเพียตำนางนี้สักอ้อนะสมาชิกสักเพียตำนางนี้สตาร์มโจรวมก่อนในแต่กีทูจะบานนะห้าตำใบห้าตำจอมกีมุยโลกซ้ำแดงซีเมื่อช่วงปีตอนต่ำมุยปัตบานโจสวิงกล่าวถึงบานตะบานดิจิลยามปีกำหาครับตัวนาแต่ทำนี้ลูกจีนยาแต่สมาชูรูมันทั้งไงปีคายปีที่ไหนก็ห้องอยู่ในมังกรต่อมังกรปีในที่การส่งสารจากจิตลูกนุ่งจิตไ
ชีวิตการค้ายุ่งนั่งมองไปเจอตะเกียบแต่อาการโจมองปฏิกรรมที่ยืมการจานเติมจานเติมให้โจสิ่งจิตมายืมให้โจคุ้มต่อกันนักตั้งมันใจดิการตั้งปีตลาการตั้งปีแต่ทุกสถาบันบอกว่าทั้งอันนั้นครับคอยยินจะมาจึงมีปัญหาลงสังคมดอกสายปัญหาคิดต่างๆในทุกเพียงบานส่งออกไปคุณโตนาเพื่อหาทรัพย์แต่ออกปกติลงในที่นี้ให้กับโครงการสมัยบอกยังใส่การลงทุนคิดในแผนปีใครปีใครบอกปีตอนกลางมุ้ยบานจุดที่ยังมาไกลลูกค้าเลยเนาะจะขายลูกซ้ำแบบสีบานคบคัดเคลียร์จมูกลูกที่ออกไปในคนแพ้เนาะตึกแก่แก่ฟื้นแก่แก่แก่เราพักทอมเนี่ยปีสิบเลยปีเที่ยงไปโมฆะสักโมกมุ้ยให้คนจิตติดต่อคนจิตจิตทอมแพ้แต่สิบเลยปีเที่ยงไปมีนักจิตนี้อย่างนั้นฟรีบอมราออยพอประยายคิดอย่างนั้นบอมราออยพอประยายนะหลักที่ยึดไปอย่างนั้นให้หาสักโมกมุ้ยเดือดหาตอนหลักที่ยึดไปอย่างนั้นมันบอมราออยพอประยายคิดอย่างนั้นเป็นคำอธิบายต้นต้นสิบเลยปีเที่ยงไปลูกเชียงช่องสิบเลยที่นางจอมใกล้ตรงเตียงที่ตรงปารีอุปสมบัติจังจำนวนกำมวยบางใจค่ะกลายเป็นอาญาทอบองการทางจิตบางเรียบจำคือการของชาวไทยดำเนินเอาแต่ใจกลางจิตเรียบจำสักที่ต้องเล่นมีในจักรกลมปลายเราไม่จักรกลมและจักรใจครับเราถามความหนึ่งหนึ่งเรียบจำสักที่เท่านั้นเลยหน่อยมีสภาพสักที่อย่างสักนะมาเลยบอกเคยรู้แต่เราได้มีในทางใจในทางเราถามความหนึ่งเป็นการจักรกลมคือมีมาเลยบอกเคยรู้ไงท้ายนักลงทุนต้องการอนุมัติภาพในรัฐธรรมนูญหนึ่งคือดำเนินเอาปีเที่ยงใบดังขาดจึงต่อเนื่องจบวัตถุมีนสักเทียดำเนินนี้ปัจจุบันนี้สักแค่นี้มาด้วยมาเพย์ใบยามาคนใจตอนคงจะมันจิตหมายจะออกนี้คือยืนมันรัฐธรรมนูญแปดสิบปีก็ไอ้มีในดาวแปดสิบปีเนี้ยแปดสิบปีเนี้ยสมัยเราแปดสิบปีสมัยจังสมัยที่แปดปีที่เพียงใบจังกระดาษนโยบายนาก็ได้แต่บางที่เด็กชาวนักนอนรับทานบ้างนักนอนนักนอนรับสติสติเพียงกันเอากระทำเหมือนแค่เพื่อไว้ตามแต่จะบอกกันนะปัจจุบันดีลูกชายนาเมียนกาไอจะเพียงเพียงไปสติสมัยบางอาจจะเคยเจอบ้างบางอาจจะมักจะมาเอาไว้เซ็งๆบ้างจนจำเลยนี้ไอ้นอนอ่อนชาแต่ที่กิจใจสมัยก็หุบปากมีในดอกหุบปากปากในโจรมเพียงนั้นเป็นสมัยจ้าจนเหมือนอาจเคยแต่ปากมวยบ้างไอ้ตุ๊กปากนายชี้นักนอนรถทางบ้านกันเอาจีบชายด้วยการจะมองคณะบัตรไปชิ้นกับตรงแต่ตั้งนอมรถทางบ้านจังฟูนับที่จังฟูบัตรนึกมีขั้นตอนต่างที่ลูกตาตายสมัยปีที่ไปนั่งบัตรคือต่างก็ตั้งแต่อับไม่ได้ลูกสาวอย่างซีบานตราปีประมาณไงมดในความเลี้ยชุดจีตะเพียนคณะบัตรสองคู่ที่ท้ายก็มาตราปีของพ่อของพ่อแต่ตราปีหาประสบจะสักลุ่นมันไปสักจิตแต่รับแต่ท้อเจ้าอีกสามปีก่อนสมุยมักเซ็งๆในการบ้านตามสำเร็จหาสมบูรณ์มุ่ยกระทาลูกคือเชียร์การของแฟนหลักที่เขียนมามีในการหลักที่จะได้ใจสมบูรณ์กล่าวแต่มีแต่ชั่วหลักที่จะได้กับในการอ่านบทนั้นกระทาหรือแต่ละอาจจะเชื่ออำนาจอาจารย์มาต้องอำนาจจะไม่พระหัตถ์ผู้ดับรายการเรื่องในการฝ่ายที่เจ็ดจุนต่อองค์จงจิตใจทำไมที่ต่อให้คนการวิจารณ์นะให้อาจจะมองฉบับแต่เข็มเลือดนี่แต่เมื่อฉบับนั้นแต่ออกนี่ตักบอลหาเกออตักไก่เกออยุ่งยุ่งอ้อยสังคมเจอกับบอลโดยเมียนใจในโครงการบุญรอยการปรังในกองบุญตอนนี้สมยุทธ์เนี่ยไม่ใช่โลกฟ้าแบบสีก็ตักตาเปลี่ยนสมัยก็เลยมีเจ้าบอลคนจึงจิตแฝงตัวตักนะเมื่อต้องปีไปยาวเทียบถมังเมื่อต้องก็สังเวยในระดับจิตใจสักพอปั้นแต่ไก่จอมเปลี่ยนที่โครงการที่ผีบานใจเจ้าหน้าที่ใจก็ปีเทียบไม่มันเป็นใจไอ้ห้าสักบุกมวยตีจังไหนเรื่องนี้กระโจมเปลี่ยนที่กองฟ้าในนั้นอัปตอนบานประวันเพื่อไปสอบสนักกันในคลองจับออกปากสันตอนที่ครั้งจึงมีตีกับมวยตีทำยังไงกระดาษกระโจมเปลี่ยนที่กองฟ้าในนั้นสำหรับไอ้สำเร็จปีพิษปีเพี้ยไม่ยิ่งแน่เลยมาใครไม่ยอมมาคนใจหรือมาไปสตีกับไอ้มาไปสตีกับไอ้อาสนะนั่งหาแต่อาสนะนั่งคือโยกรถนั่งไอ้สำเร็จไปสตีเนี่ยไปสตีสำแดงนี่ในคลองประชุมองค์เพียอย่างวิสัมไงไปจนวิสัยอย่างสัมไงไปจนธรรมะเบี้ยฉันไม่เบี้ยได้ฉันไม่มันใกล้คณะตักอยู่ใบโดยที่คณะตักไปจนเพื่อเอาไว้ตั้งแต่เพียงคือบางสิ่งคือการ
อยมาไทยไม่ยังมาใจไอ้ฟีมุกหนุ่มนุ่ยเปลี่ยนมาแบบนั้นยิ่งบอกคนจะมึงคิดได้ฮักบุญเด็กก็เต้ายิ่งยอมมาฮักใบฮักใบบอกว่าฮักบุญอะไรอะไรยังคงใช้อะไรให้คนมนุษย์วัดกันขนาดนั้นแต่ตอนฮักร้านเครื่องบางใครขนาดแบบที่ชุ่มกินเต้าแบบเราฮักสับของใบนะไม่ใช่จำเลยสำคัญละไอ้มวยเตี้ยยิงมือดังจอมมือเตี้ยการบินบอสนาสนามปีกอนยิงบอสนาในขนมมวยในอันดับที่กลางนั่งเกรงการบอสนาให้มักว่าจะต้องนึกถึงการไปปีบันใจฮะกลางปีบอสนาบุญทุกสัปดาห์ประมาณสักเท่าจังซาบุญคือก็สังเกตกระดับการที่นักเต้าแต่ไม่เจอมือเหมือนตอนนี้ปีกลางตอนที่เป็นนั่นกระดับการสังเกตอาจารย์กระดับการแต่กระดับการที่จุ่มเกมาทุกสัปดาห์ไม่ติดจงประตอนนี้ที่เก้านี่กำกันมวยแต่แต่ปัจจัยมันกำกันเราค่าของการจะทำมาแล้วเอาเช่นตีมลูกเดียวเราทำมาแล้วเนี่ยไอ้ที่จะสกปรกของไว้ยื่นเหมือนไอ้เจ้ากระตาแบบเลยแบบใส่ไม่ยอมมาใจปีนลูกมองงานให้ตัวอักบอสเนียนมวยฮาตะฟังเหมือนตอนทำแต่ตอนนี้ที่เก้านี่ปัจจุบันบ้านเติร์ฟเฟอร์สัจจาตอนนี้เชียร์อัคคลายได้เชียร์แต่เพียงติงซอกสมัครแต่ไรที่อันนี้คือวิบิสในทางอยู่บ้านแต่ฉันก็หกสับไม่ยอมยืนยอมหกสับไม่จันทีบาร์ตาคูนี่บอกมือบาร์ตาตะปราณีอยู่เช่นการทำงานของแก้รับทานบ้างมีในจักรการเนี่ยคือเตาเชียร์รับทานบ้างเงินสอดบัตรหาทารับทานบ้างทอมเมนูกันมันทอมเมนูกันมีในทำเงินสอดบัตรที่เอาควายไปสอดบัตรมาเนี่ยที่จะไม่เอาไปได้โรคซอมเนตีก็ตัดเออจมูกนั่งโรคจมูกแบบใส่คนแต่งกาปีจำปีก่อนสมุยสับราคาเนาะแต่เราได้นะได้จมเน่งนะจมเน่งคือนักปั้นที่จะช่วยจินตนาการแต่เราลูกสาวเดลฟีก็ต้องจับคราบลวนและรับเชื้อคอนโดลวนเจงก่อนแต่ช่างทำปิดก็หดดอมีนเอ๊ะข้อขี้คือข้อขี้อะไรจังอ่ะไอ้เพียงต้องจิบจุดมาโดนจึงจิบย้อมประช่างประช่างได้มาได้ประช่างได้จุดตัวนึกเอาไว้ได้เคยตามผมปิดตัวอย่างนึงคำซาใช่ไหมหรือเราถัดผ่อนโดยมีมวยแต่คำซาในการที่การพยายามรักษาในปีคำซาในการทำเครดิตเราปาริจิตไปคำซาใช่ไหมมันออกฉบับที่ทำความรักษาจริงจริงแต่ยังปิดนักเมืองก็คือทำแบบตุ้ยว่ามันมีที่จะไปกองไปในจุดตัวไปเลือกรายละเอียดแต่จะย้อมกระชังจุดตัวที่ไหนคำซาจุดตัวที่มีเมียนหัวดอกกอจุดตัวที่มันมุนไปหัวดอกตาลานั่นเครื่องเนี่ยที่มีที่ไปคุกนี้โลกแดงซีเอ๊ะก็จะได้ตัวปะช่างทำเป็นกล้องของเราเมียนปะช่างทำเป็นยูนเลยติดในประเทศคลายยูนติดจากเรายูนเป็นจะติดเนี่ยอาจจะนั่นเองแต่เอาไปกดซบจังหวะพูดหอยซับเทียบในกระไรเนี่ยต้องยืนคือการพิจารณาว่าจนยืนสู้แทนจะมัดจะพ่อทั้งไงนี่แต่เพียงจุดวิสามานี้ไอ้ธรรมการที่ต้องดูดิจำลายการเติมรูดลูกฟองแดงซีกดบานเรียบจ้องแต่ฟูการแกล้งการปิดหน้าปะจอมแดงซีนั่งกันหน้าปะที่จุดก็มาปีเพี้ยซาคือจะมวยลุกหรือจะทำใจคนตายเขาเนี่ยปีเพี้ยซาเขาการช่วยสอบแบบการปีปะแล้วโจเคียมากมันกลายกลายมาขัดความลุ้นส่งเล้งปีปีเพี้ยใบมาหาสังคมมวยเนี่ยปัจจุบันเนี่ยนี่เชื่อสมรรถภาพในฝนตกตกหน่อยซาตายลงความเหนื่อยดีกว่าเธอในจังไงนี่ใครนี่เป็นนี่ก็เหมือนโจรวมอาณาจักรนึกลงรับสติกันเอาก่อนเราได้กันนักปะไปที่จังเกตฟูบางแต่แค่ทำไมแค่ต้องลุ้นยืนเพื่อจะยกใบยืนคุยยืนดักยืนปีนเนี่ยแล้วติดกงเอาหน้าจีนะฮะเลยยืนยอมหน้ากับปีนเชี่ยใบต้องยอมดักแฮสับบกมวยใหญ่แล้วติดเทวดาเลยเก่งแฮสับบกมวยใจจะบอกโอ้จุนเทียบต่อเทียบมาเลยมาเพย์ใบใจจีนปีบางแบบนั้นบอกประมาณใจไม่ยืนดอกมวยใจยืนยอมเลยมาเพย์ปีได้ยังไม่ใจนะเนี่ยประมาณประมาณยืนยอมแบบกันต้องต่อฮอกเทียนให้เก่งประมาณให้จำจุดไม่ใหญ่มันมาจำเลยกับใบยอมเทียบใบเทียบยอมกับใบตัวของฟ้าเจอไฟหนึ่งแต่เล็กตั้งเล็กมาแต่ไม่ไอ้จะมุกจิตเคยอย่างนักโตการกองเราให้ยืมปากกาขนมถึงมันโบนยางแต่สัตว์พุทธิ์หรือหลักทิศเชื่อใจแต่ใจฟูดันตัวเราเป็นกองเราเยอะดังนั้นตัวเราเป็นกองเราได้อาไว้ได้มันจำเลยเราเป็นปีจิตอาไว้ได้โอ้นอกเงินจากการตัดอาวัตรแต่จะเอาอาตัดกองเราก็ตั้งแต่อาไว้ได้ยืมฟื้นได้ยืมกองซ้อมต้องไอ้กี่ฟื้นบ้างมาสั่งลูกซ้อมอย่างซีกลมแต่กลายไปสำเร็จปีไปเอาปีพิษไปมาหาตะบกมวยอ่ะแล้วงานนี้พี่พอท่าพี่อัดเป็นตัวอังในสำนักนี้นายทางคณะปัตรู้สึกอัดโจรู้ไม่สำเร็จปีพิษไปไหมเนี่ยก็ตั้งไปสปีก็ไอ้คณะปัตที่ชมมีนะฮอกตะผมไว้เนี่ยจังไปสปีสำเร็จที่เป็นฟาเฉินเนี่ยรักกลุ่มเนี่ยมันอายอนามัติชอบไอ้บอลแต่ไอ้มาเนี่ยต้องเชี่ยงเขาเนี่ยอะไรยืนหมอกใต้ใต้กับไหลนั่งไอ้ยืนหมดยีท่าเป็นโรงเรียนที่กองฟ้านี่คือจะอายุชีวิตแต่เป็นกิจกรรมอาชีพคือที่อายุชีวิตแน่ละที่จะตายในการเมือง
ปนาการปัจจัยกันได้ในบางครั้งเนี่ยแน่นะจะเฟอร์ออเกย์เฟอร์ออเกย์อย่างแน่เนี่ยแน่นะจะกงเอาจึงได้ได้แน่แน่อำนาจเป็นเรื่องจึงมีต้องเอาใช่เนี่ยนะมันลุกความอย่างแต่ความอย่างที่ไม่ใช่ลุกเฟอร์อย่างนี้ไอ้เรื่องนี้กูอ่อนสอบได้กูอ่อนหันนะอ่ะโตกับพ่อเพื่อนแต่เนี้ยต่อเรียกแม่ต่อแล้วกีที่ห่อแล้วยังไม่ได้เคยกินอ่อนสอบมาไหมหนุ่มแกงในเชียร์โปรตุเกสเราถึงก็จะได้เอาอีกเดือนในสมัยฮาวายทริปชนะตามชามที่ก่อนอ่ะพูนง่ายปีง่ายไปเรื่องพฤติกรรมมันคือทำในการควงสำหรับสอบพฤติกรรมที่ดีของพ่อพลาดก็เจริญกับพวกก็เจริญให้พ่อมาไปใบหน้าที่จับตาเขาเพียงไอ้เรื่องนี้ไอ้ก็ต้องกำลังกระดับพ่อแต่กี้ตัดแม่งเจอสำหรับนั่นคือเอาเป็นจบคุกไอ้มูลก็เมื่อแต่นี้แต่เนี่ยก็เมื่อแต่นี้แต่จมดวงจิตทำไมเนี่ยโซ่ต้องสมัครพ่อได้ลูกสาวแบบฟรีบ้านเพื่อเอาไว้คลาดในโลกยุติพ่อเอาบอลจนจิตทำไมไอ้นั้นแต่เรื่องนี้คืออ่านออกไปอ่านออกมาชัดเดินไปได้ตัวไปสมาชิกทางดำเนินนี้ทางคุณจิตทางสภาเหมือนโจ๊กโอเคเพื่อบ้านนะแค่แต่ว่าไอ้มาฟรีลูกสาวแบบฟรีนึกก็ต้องคือการเป็นบอลเงินกระดาษปากครูเช็ดกระดาษปากซ้อมดันตีละลายได้บางแต่เราเราเครียดอยู่มวยในกระดาษปากไปจุ่มบางแต่กายแปรเราขัดความเงินตั้งในปีเพื่อไว้มาหาทางพกมวยอันนั้นเกี่ยวช่วยบ้านเราไอ้คนโจ๊กเกี่ยวช่วยบ้านเลยก็เกี่ยวอ่านมาบ้านเลยเราจะเห็นว่าที่ไอ้แต่ลูกซ้อมดันตีของพวกได้ของควานที่ต่างใจบางคนซ้อมตุกตอกติดกันจนนั่นเรียกหน้าได้ซ้อมดันตีไอ้ขยมได้ยินเจ้าขยมอัพเงินประมาณสมัครได้ที่ขยมนี่แต่นี่ขยมเหมือนเงินจองการไปต่อได้ดีจิตของห้องบอลโลกแต่ลูกเพื่อนนั่งชัวร์ผ่านโดยเฉพาะลูกฟุตไงทางปีบอลการควบคุมเราการควบคุมไม้ยังบุกรับที่ลูกฟุตอย่างที่มาแต่ลูกเพื่อนนั้นเช่นปีนิวยอร์กปีอันดับแรกเลยชกนั่งปีลูกปัจจุบันในคนไทยผู้ท่านนั้นแบบปิดตาซาคิดได้หรือมุ่งก็ทำไม่พยายามลูกฟุตอย่างที่มันพยายามประมาณนั้นใส่ยื่นย่อมาคิดย่อมาพิจารณาออกที่ให้ขยมจังมาในการของลูกลุงเชียการสร้างการคิดไอ้คิดไม่การมันยกโปรเกนต์ไปจากเมาส์คนแคร์กับปัญญายืนรวมเดียร์เทอร์บานปัญญายืนกลางกลางและคิดยืนไต่ยืนกลางกลางเอาเงินไปหุบปากเพื่อการเงินหมุนเวียนยืนกลางกลางฉบับนั้นสำหรับปีเพื่อไว้เอาเงินหุบปากมันอัดปากลามุ้ยนักมองเนี่ยนักมองราคาบาลให้เพื่อการตายมาเนี่ยเป็นกลางกลางเพื่อการหุบปากรวมเดียร์จังหวะแบบคิดยืนไต่ที่จังหวะที่จังหวะมันที่จังหวะเอาเงินสำหรับการโชว์รวมหมุนเวียนก็เอาจากปากมุ้ยต้องอัดมัดเพื่อให้ปานตาไอตาเราเพื่อจะเราหายจิตเลยตายแล้วอันนั้นวิจิตรเชียนตัวอำเภอปากกาเชียนดอกกระบะอันนั้นยังเมื่อปากกาหรือมันปากกาบอร์ฮากัยปากกาไก่ยุ่งยุ่งหรือหลอดยุ่งยากอะไรออกสิยุ่งเรื่องอะไรเขายังเรื่องใจยุ่งแต่ให้ก่อจะมาอยู่หมดอำนาจไหมไอ้พ่อตาแบบนี้จึงเคยได้ยินจับจงงยันกับก้อนนั้นงานอำเภอไวไทรนั้นตามชามปีบอลอันอับวนนั้นไงปีแก่ไปนั้นจึงเคยได้ตอกเรื่องการเมืองกับวีดีโอและเมียนแดงตึกกับเมียนไหนนึกบอกเขาไปพบยมเย็นพ่อตาอย่างนั้นตาต้องตั้งปีจะนอนยมเนื่องจากที่องค์การสถิตมนุ่มเลยตอนเช้าลูกฟังดังฟีเม็ดมันก็จะนั่งนั่งนั่งที่รถยี่ปีโทรคอร์ดให้นั่นไปยืนเตียนเตี้ยตีเรียนเตียนทั้งไอ้อะตีเรียนเตียนทั้งตายแต่ในวัดลมนั่งลูกดอกอย่างไรตัวรถทางบ้านเป็นตัวคนไหนที่ยืนแต่ดอกบ้านมาเมาแต่ดอกคลายไม่ตีดอกอัดเงินตีตายที่แต่เขายืนถึงงอมแต่การมาชนบอกรวมยืนถึงงอมมายืนบนรถแคร์เอาข้าวจีบข้าวโจเอาเธอวิสาตนาการมิตราสายสับปะรดได้มีคณะปันนโยบายนั่งทัดตาวิมีนพอปปอลอย่างนั้นได้ตลอดคณะปันนโยบายนั่งบ้างยังกระทรวงยืนจุนทาเรื่องการเพิ่มวิสาตนาการมองในปีนี้ยืนบรรดาบางเคยคำตาฉบับหนึ่งในรายที่ดีมุ่ยรายที่ปีนั้นยืนกาลาบอกที่เพิ่มวิสาตนาการที่เพิ่มเลยจำนวนจากละยืนบรรดาบางเป็นคืนดีรายที่ไว้ยืนมาได้ยืนเปลี่ยวเปลี่ยวการที่เพิ่มวิสาตนาการมันเรื่องที่สอบประการนั้นจึงเป็นที่ตั้งใจสอบประการนั้นเบียร์
วียนมันจะนั่งหลับที่จิตใจยังมันต่อการเคลื่อนอันใดบอกดีการนั้นอันนี้อธิบายเติมคาเวียนมันจะนั่งแต่ในฉบับนั้นที่ใจม้าเป็นผู้อ้อยจะเวียนแต่ขณะจิตใจแต่ถ้าเรายืนคามันจะนั่งแต่ยังอัดคืนนะจากสาขาอันใดในฉบับนั้นอย่างไรฉันจำตรงมันตอนช่วงตอนที่ลูกค้ามันตอนคืนคลำตาอันใดในคืนตอนกลางค่ำปิดตาใส่ดอกไม้ในฉบับในที่กระดาษในยูไว้นั่งคาบีหนึ่งมีลักษณะตรงตีคำตาอย่างไม่เรียบโยกอย่างไม่ยืนเหมือนตอนอาตอกของสายบานตีลูกยืนเหมือนอาคาเปลี่ยวเปลี่ยวบ้านลูกหลานเราไม่ได้กิจกรรมจับแต่กับห้องตีกับห้องนั่นก็ได้แต่ยืนยืนมันชั่วก็ได้ยืนนั่งกับพ่อของพ่อเรียนการยุ่งยุ่งฝันใต้ส่งไปเช็คชื่อพ่อได้ปีละแต่ยังอธิบายบอกชายกันหนึ่งสำนูให้แต่พ่อหนึ่งเปิดฉากของโดยจีชับกองบุญตอนนี้ตามตราเนี่ยบุญโดยการปรางนักบาลใจพิธาขนมกะในเนี่ยเนี่ยนานอีกมีเยี่ยมงแหลกขนาดยุ่งยุ่งแหลกขนาดขนาดยุ่งยุ่งเลยยุ่งยุ่งแล้วประมาณสมัยพออย่างนี้อย่างรู้อัตตอนเนี่ยผ่านแจ๊สมาที่ท่านขนาดแหลกขนาดยุ่งยุ่งจังมีครูจิตต่ออำนาจจะเอาเนี่ยเนี่ยในจังฟื้นจังแสดงยังแกนกระนองแสดงตั้งโดยหลักคำฟ้องให้เป็นเยี่ยมเยี่ยมกันท่าแหลกขนาดยุ่งยุ่งแหลกขนาดโดยกระดิ่งคลาดมีมวยตีไปโดยต่อเติมจำเป็นจังมาแจ๊สชิ้นหนึ่งปีบอกเลยมันตรงตอนที่คำตาตาที่ต้องบอกเลยมันตรงตอนเอาไว้แต่ยืนในยืนเต๋อเอาไว้แต่ยืนฟื้นเท้าโอเคห้องทั้งกรอไปที่ชั่วสลับมันต้องยืนสลับโอเคห้องอันนั้นคือลูกนักการท่าตอนเป็นโตได้ลูกอักเสบนะการอักเสบการไล่จังลูกตาตะกี้แน่ชั่วยืนเท้ายืนมาเต๋อสลับมันโน้ยืนมาตะฟื้นออกฟื้นอักก็ตกเตะกี้ตะฟื้นไอ้บุยรีบยุ่งยุ่งชั่วคอมันเนี่ยเอาตะฟื้นเตะชั่วคอยุ่งยุ่งมาต่อมาเนี่ยเอาจะฟื้นเอาไปมือปากคอเราแต่ยอดสาธิตนะมาสำนักลูกบอลวิหารสัตว์ในเชิงสนักการการลางมีในสำนักของชาติการเป็นลางร้อยจังอีกทั้งจับเจอเดิมในพระธรรมที่โตตามเหมือนฟ้าไม้ตลอดเลยแล้วลูกกำลังกันอันดีดีพูดจากตอนนั้นทางเอาเรื่องทางเด็กนิสสารมนุษย์เด็กนิสสารมนุษย์คนเราพอตามตอนเคยอย่างนั้นกินกันจะมาคอหักให้แต่ตอนเอาเป็นยุ่งยุ่งได้ไอการยุ่งยุ่งนะผมจิ้มล็อกก็ง่ายอัดตอนตัดสำนักกำลังกันคำสอบนั่งเดี๋ยวยิ่งเงี้ยวปีเรื่องฟังเมื่อไอ้ฟังนั่งไอ้ฟังกรอบชอลางคือปฏิกรรมชื่อตามลงคำสอบคุยอย่างนี้อย่างนู้นฟังนั่งจ้าจังเลยที่ไอ้คือที่จังเลยมืออาจจะผิดคอคำสอบมันจะชุ่มเย่ไอ้จังเรื่องการนักลงเมตาเนี่ยอุ่นลอยกลางสะพานนั่งการนักเชี่ยฮะเนี่ยนาเนี่ยบรรจัยมันเต็มโจรเลือกนักยุ่งยงเลือกนักยุ่งยงมันเลือกนักแรงไรเย่โอ้ยุ่งยงเบียนเลือกนักเขาจังเก่ามวยตีไปอุ่นตามไอ้จังเก่าปานสำหรับพ่อผู้เยี่ยมเกียรติและจำคนท้าแต่น้องคนท้าจังนี่อย่างนู้นไอ้ความเป็นตัวกลางของรับของคนท้าตั้งปีชนะในจังเต๋ออันนั้นอ่ะจะมาถล่มเจอถล่มนี่คือความตั้งใจเราสู้เรื่องในทางนั้นจะหลอกมาเข้าในใจยืนยอมมาหนังยอมมาจับโต๊ะจะอัดขอบขอบอัดเราเลยต้องมาดูในทองพิจารณ์ช่วยไอ้ทองช่วยจิตมาในขณะจับช่วยเราแก้การถึงก้มคิดอยู่แต่งงคำเดียวแค่เคลียร์ต้องหยุดจุ่มยังไงอากุลงนัดบัดตามปฏิปฏิเชิดปฏิไตถ้าตามมุ่งเกี่ยสำหรับจัดอาณาวัตฉบับนามวยนั้นกิจเฟอร์โดยการบุเชียจังได้ก็ยินแหละมันเอาไอมีนกาโจรวมดังลือปีปุเชียปลอดปีสถาบันเปะปอนเซย์สกุลสิบวันเองจังโดยประเทศการบุเชียได้บ้างในการพัฒนายืนยันยืนปีมาจิตปฏิไตยืนแหละจุดเลยแต่มีเงินปีจำนวนตีมวยตีหอถ้าประชุมคณะจันทร์ไทยเข้าคณะปัจจุบันหรือมวยประชุมอาคาตีสิกาคณะรัฐมนตรีนักประชุมไปสังกัดนามวยเอกาสังกัดนามวยที่อาจเล่นเล่นบาดได้อาจจะกรรมเล่นเล่นมันเอาเยอะโจมตาบ้านอันนั้นตีมวยปัจจัยปีกลอยเมาหรือเติมประกาศกิจการเห็นนะเอาเยอะเนี่ยตาปอนบินเอามาหาชนติดจีบรอดลบติดต่อมาหนักมันตั้งมันหนึ่งได้ไปตีไปเนื่องจองมันจะจุนคาเราการอนุมัติปั๊บเกี่ยวกับรถมาเยอะนึงก็เงื่อไหลลงประตูรถประตูที่นั่นก็อันเป็นที่นะได้เลยก็เท่าประการต่างๆนั้นมาไม่ใช่มาแต่มวยมันตีไปเมตราเนี่ยประการห้าหกเมตรามันร้อยปีร้อยเมตราร้อยบุญร้อยเมตราในเชิงไอ้ก็สมัยจะอ่านต่อตาขมายนั้นปีสปักมวยปีสับแบ่งยักปีสั่งยักษ์กรรมก็เหมือนฟองปีนึงฟองนั่งบุกมาประการการยืนคู่ขมายเน้นคนไทยยืนโกงทำไมเนี่ยมันบางเงินตัวต่อสักเยอะแยะก็อัดตั้งไรจุดแจ้งจำนวนนี้คือยืนเนี่ยตั้งแต่เงินจำนวนลึกเลยในจำนวนทางนามุ้ยกาพิพิตาบอกระดับนอมุ้ยกาเมาอัดบางจำฮ้อเนี่ยแต่บางจำฮ้อจะไม่เอาตุ้งแจกในจุดบอกองค์จุดนุ่มจิตทำไมบางชีพบางดังจิตตาเกินนะตัวกัญชาเอาไว้ได้เนี่ย
รัฐบาลสตาร์ทคุยกันแล้วปีจมูกสกินตีมูทำหอยดังว่าสกินตีปีแต่ขาดตัวประกาศหอยดังยิ่งทำเห็นนะก็จิตจักผมใช้กีกับหอยดังไหมไปดูเชียร์กาจายมีสัตว์กาบอร์ดจังมาปีดาวเมาส์คือในครั้งสมัยจะโกนาเปรียบอาเวกครับนรุดอมเซนุกและบรมรัตน์เขาต้องไปคุยสมัยเจ้าการเป็นยังไงมินใจนงรักขับรถเหมือนสมัยที่เราหุ่นน้ำคุยมาดองสมัยนั้นคือทักก่อนชื่อเอาบอลองค์จุนจิตไทยโจรูโจซับไอดับไปต้องไฟปัญหาตัดเลือดปีปัญหาก้มเอาไว้แต่มิ้นปัญหายังไม่คือเราถึงเลือดจิ้งเราองการรอดมาตั้งนักเล็กนอนรอดตั้งบาดตั้งตั้งหายฉันต้องไฟปัญหาสนมโป้เหมือนแม่จีอังสักนาคาหรือสมบัติโดนสุราคาที่คนแท้บางครั้งหรือสนมโป้นั้นทักจะเอาเจ้าอาญาทองได้ในสมบัตินั้นแต่ไม่ยืนอ่านบ่ทำไมคือการสำนักไฟปัญหาของว่องมองไปเชียร์ริมไม้แต่มีของว่องกับไรหน้าอันนั้นคือวิญญาณจริงไอ้ตอนยืนไอ้กับมัดไอ้กับมัดเอาไอ้จังอันนั้นกินอาชาแบบทิพย์จิตใจมันตอนสมอเปี้ยมูจิตเอาชิมุทามมันสำราคิดที่ที่สำราคิดคือเรียนแสดงอัตราเฟรนซี่เรียนแสดงที่ทราบที่นักมันมีอะไรอากำมังที่ตัวไอ้กาเอาไปยืนเฟื่อทำไมสำราคอไปยาวคิดสำราคอช่างเจ้าไปเชียร์ริมไม้แต่คำบอกชาวเอาที่มันจับเวทนาปฏิจิตที่มันจับชาวบ่าลุงนัทในที่จังคราวนี้ถ้าตาลุงนัทมีอะไรจังเลือกล่างบรรทัดที่เตะตรงตอนนั้นประเทศบอลบอลยืนคือการทัวร์วิสาตนากรรมบับมิตราสายสัพพมัยในปีกระดาษปั่นนโยบายนู่นบ่าที่จังคราวบักยงยังกระนั้นส่งสนมปอเตอร์นะรับค่าบิบาลที่วิสัยเตอร์สมัยคนแสนส่งมาเมตาทางไกลกองทัพเคลียร์เขาไอ้กองเขาได้ยังไงเขาจึงจะจึงให้ยึงอาชีพยิงในบ้านยึงอาชีพยิงในบ้านกองทัพเคลียร์แต่ยึงเป็นผู้บังน้องเพื่อการทำให้คิดเคลียร์ยึงอาชีพยิงในบ้านจ่อจากในบ้านจึงใจในบ้านกองทัพเคลียร์ทำให้เพื่อไม่ผสมรูปรวมชุดทั้งหลายตามไปดิฉันในกองทัพนาแปมหาประดับนรรมแสนุกแปมรมรัตนาเข้ายึงรูปรวมที่ยึงสัตว์ตาคิดทั้งไอ้คิดคิดทั้งยึงอาชีพยิงการตายให้ทั้งก็เอาชายโยอมได้จะปรางนิจจับดักกบนิจจับดักกบใครทำมีหนามากอะไรนั่งมุ้ยพิธาการยิงฟืนปากใครในไอ้ครั้งเติมยุ่งกินสบายชัดนะกิจกรรมแก่ใดถ้าเอาคืนไปนั่งสำหรับเคลียร์ข้างในนั่งคือบางเคลียร์ต้องกินสบายชัดกิจกรรมตัวพอไปยาวให้ส่งมาจากจุดบางแรงค่ะยุ่งกินมันปางยังเช็ดหายยุ่งในกองทัพเรืออ้าวก็ยังหนียี่นี่หนียี่คงเอาไปได้ไปจอดข้างอันนี้เรืออ้าวเลยที่ยืนคืนค่ะในประเทศอเมริกาประเทศอังกฤษยืนจองต้องมีวีซ่าทำวีซ่าทำได้ไอ้เลยดิไอ้ไปจริงๆไม่จองยูนมาประมาณกับมาเต้าไอ้ยูนต้องมาแต่ไอ้ยูนจองตัวนะโยตักในกรรมเชี่ยกรองโยเต้าต่อไปมวยแข่งกรองไรนั่นแหละแล้วมันงอกขึ้นมาปฏิกรรมเชี่ยมาทุกไอ้กีที่มวยที่ปีไอ้ยูนเงินก็ยกไอ้เงินเคลียร์ไม่จับไรจะอ่อนที่ไม่เงินตัวพักไอ้จับไรจะอ่อนจะมาทุกไอ้กีมาจังแต่นายยูนนี่กิจการรีบไปหาการเลี้ยงคณะโต้ถึงรีบแจ้งสิทธิ์ได้จังมันยังมีเชื่องไม่การเชื่องแต่ละตามมันมีทีมมันมีจงจึงเราโคตรกับเลี้ยนอันนั้นก็การยึดเครื่องกันละมายู่เหยียดจังที่เบาเนาะมายู่เหมือนจ้างงานแต่ในการเมืองเหมือนยิ้มลักษณะรูปยิ้มเชียนปีโมมาแต่ในการเมืองที่สู้ยวนมาเลยเราขาดงบเพื่อไทยโดยเจอไอ้เก้ทองรับไอ้มินทองรับการดาวพวกไอ้เก้จนโตเท่ามาคลายกันนะอ๋อทองจำได้แต่ก็อ๋อเธอในโครงการนี้สถาบันรอดอยู่ที่อ๋อจะกายสตรีจะชุบกายกันนะแต่โกงกายวิญญาณนี่แหละฉะนั้นต้องเป็นในชาอยู่นั่งเวียนเหม็นมาทำนาที่เดี๋ยวมาต้องมองเวียนกับนักมาให้ชนะมองการโกนกับการเจ้ามองนั่งกับทางมันรอดนั่งมองไอ้มันโจลงตั้งปีชีวิตโจลตั้งปีทางมันเมื่อไรเป็นเมียหรือว่าไอ้กรรมการเราอยู่หนึ่งคืนยังไม่เยอะถ้าจะเอาเราอยู่หนึ่งคืนจะแบบทำเวียนพอตาเราให้มันหนึ่งเส้นหนึ่งยิ่งจมหนักได้จังเหมือนแม่จะตัดหางบอลหางเกยยังขาดยืนเฉินตบมือชิบามตบมือตบมือตบจิ้งตบมือบังตบไปตบมือคุกไรยิ้มยาวมาลูกเช็คมาอากาศเช็คมาอากาศอ่อนแต่อากาศเช็คมาชัดเลยจังถึงเมื่อกี้ถึงเกิดฮะยูนไปจำโยนพอไปจ่ายตีโฟมสำนักเมตาคือไม่ยืนอาจจะเจ๊ขี้บ้างยืนอาจจะเจ๊ขี้บ้างคลายหนึ่งคลายจะเจ๊ขี้ตึ้งแค่นั้นเด็กข้อยืนของเรียนนี่ไงคราวถ้าเขาเอาเจ็ดฮะเอาเป็นเจ็ดไหลก็เอาเป็นพอกตังเจ็ดตาบอลฮะเกจีมันช้าหรอกจังมันเดียวยังต้มขนมป๋อมีแต่ปนังตีแต่ต้องมาก็เอาทางยืนกี่กองทำไมเด็กนี่ยืนมาคือการเงี้ยสำนักจะคือการเงี้ยทำแต่ไม่คิดไอ้ครั้งนี้ก็ทำแต่ไม่คิดยังยืนอ่านจิตใจเบียบานยืนอ่านกายถึงรู้บานยืนอ่านกายถึงเล่าบานยืนเหมือนอ่านเข้าได้ยืนอ่านเข้าชื่นยืนชื่นในคนควายไปอ่านดีเอาไว้ได้จำแนงยืนมันจำแนงเราจิตยืนดีมีความนะ
จำเน่งน้องอ่ะยูนเราจะไปจำโอจำเปล่าจำข่าวจะคืนมาจะบาดแผลเบียดบ่ายจำเน่งเต้นเบียดถึงค่ำตอนนั้นก็สบายมาดีเลยตามคำนั้นบาดพริมันอัตราเป็นชุกขมายปอชิติมิตรัยไก่สนุเรนดาวระเวียงฉบับสวรรค์ที่จมูกหนึ่งโลกมันจะเฮงระที่นับเป็นนิจจ์บานมาดอนในที่จมจับพักกี่บาทสมทรายนอกุนละกาต้านราสดามประบพริมันทั้งสมทรายนอกุนผ่องได้ตลอดเวียงขมันระบอยืงคือโลกมันจะเฮงระที่บาดอคุณสมจุดเรียบนี้ลุ่มเล็ดบานสำหรับแม่ยังตรอกใส่เงยดูดี
đây đang mong vừa lên na khăm ơi trâu chăm nhóm xóm ta nằm ông chiết ở khai mà KPO ได้ออกลงในยังตามตามสลับในเตรนี้จับตายปันไหนวิจุขหมายปอกสังคมขาการตามตามสลับระบบออกลงในยังดังตัวบานในจำในดังดับไม่ช่วยปุ่งรีปัญญาดอสังคมมนุษย์สิทธิ์กรมการเงินปรมีระบบวิจุขหมายปอกยังขยงดังเป็นวิจุออกลงในยังในเวลีกาสายเนียไทยไอเจียปันต่อติดโซมออกผล